Good morning to everyone. So next topic is some of the problems in integers. So first problem is find the values of the following sums. So first in notation students, sigma is already you do not this is the summation, and pi denotes is the product of some integers. Okay, so first problem, find the values of the following sums. First one is sigma j equal to 1 to 10 2. So sigma means this is the summation. Okay, so 2 equal to sigma j equal to 1 to 10 antunnam, ante ikkada manamu sigma 2 ni 10 times raaskuntam, 10 times adi kuda em avutundi addition. Okay, so 2 plus 2 plus 2 plus and so on 10 times, that equal to answer is 20. Next second example is sigma j equal to 1 to 10 j equal to, so ikkada j plus lo manamu 1, so sigma means summation, so 1 plus 2 plus 3 plus 4 plus 5 plus 6 plus 7 plus 8 plus 9 plus 10, so that equal to 55. Next example is sigma j equal to 1 to 10 j square, so that is then put j equal to 1, 2, 3 and so on up to 10. So 1 j square. J square means 1 square plus 2 square plus 3 square plus and so on 10 square. So total amount is 385. Next example, sigma j equal to 1 to 10 2 power j. Then put j equal to 1 to 10 and summation, that equal to 2 power 1 plus 2 square plus 2 cube and so on 2 power 10. So answer is 2046. Okay, so next example is find the values of the following products. Okay, so product already product we denotes a product is pi j equal to 1252 equal to, so ikkada manaki 2 undi, ee 2 ni any times raayali 5 times, aithe ikkada manaki pi antunnaru kabatti ikkada manaki symbol em raavali product ante multiple of, so 2 into 2 into 2 into 5 times multiple of 2, so that is 32. Next example is pi j equal to 125 j equal to, then substitute j equal to 1 2 3 4 5, so pi means multiplication. Okay, pi means multiplication, so j plus layer I 1 2 3 4 5, so these are multiplication, so answer is 120. Next pi j equal to 125 j square, so that is 1 square multiple of 2 square multiple of 3 square multiple of 4 square multiple of 5 square, so total is 14400. Next example, pi j equal to 125 2 power j, so 2 power j means 2 power 1 2 square 2 cube 2 power 4 2 power 5, symbol pi means multiplication, so the answer is 32765. So next one, find n factorial for n equal to each of the first 10 positive integers. Okay, so find n factorial. N factorial konukomuntunnaru ekkada first 10 positive integers. Okay, we know that n factorial is pi j equal to 1 to n j. So this is the n factorial formula. First 1 factorial is 1. 2 factorial 2, 3 factorial 6, 4 factorial 24, 5 factorial 120. So ee values anni manaki chinna chinna values kaabatti manam direct ga cheppesam. Aithe for example 7 factorial anna, 7 factorial annapudu ee formula direct ga substitute chesukunte j equal to 1 to 7, so appudu 1 into 2 into 3 into 4 into 5 into 6 into 7, so that is 5040. Similarly 9 factorial and 10 factorial, then big numbers ki manam ee formula use chestunnam. For example 20 factorial, 20 factorial means j equal to 1 to 20 j, that means 1 into 2 into 3 into 4 into and so on 20 multiple of 20. Okay, next one is find 10 0. దీని మనం ఎలా చదువుతున్నాము, 10C0, 10C3, 10C5, 10C7, 10C10. ఓకే,
So first 10 0, that means 10 c 0 ee value ganukundam. So idi ncr formula lo undi. Ncr is n factorial by r factorial into n minus r factorial. That means 10 factorial by 0 factorial into 10 minus 0, that is 10 factorial. So 10 factorial by 10 factorial is 1. Similarly 10 3, same ncr formula. 10 factorial by 3 factorial into 10 minus 3 factorial, that is 120. Next 10 5, that is 10 factorial by 5 factorial into 10 minus 5, that means 5 factorial. After cancellation we get 252. 10 7, that is 10 factorial by 7 factorial into 10 minus 7, that is 3 factorial, is 120. 10 10, that is 10 c 10 equal to 10 factorial by 10 factorial into 0 factorial, that equal to 1. Next problem is find the binomial coefficients 9 3 9 4 and 10 4 and verify that 9 3 plus 9 4 equal to 10 4. Okay, so ikkada binomial coefficient binomial theorem statement ni use cheskoni మనం ఈ వాల్యూస్ అన్నింటినీ ఫైండ్ అవుట్ చేసిన తర్వాత ఈ స్టేట్మెంట్ని వెరిఫై చేసుకుంటాం, ఎల్హెచ్ఎస్ ఈక్వల్ టు ఆర్హెచ్ఎస్ అవుతుందా లేదా అని. ఓకే, సో వీ నో దట్ బైనామియల్ కోఎఫిషియంట్ ఎన్కే, ఎన్కే మీన్స్ ఎన్సీకే ఈక్వల్ టు ఎన్ ఫ్యాక్టోరియల్ బై కే ఫ్యాక్టోరియల్ ఇంటూ ఎన్ మైనస్ కే ఫ్యాక్టోరియల్. సో దిస్ ఈస్ ద ఫార్ములా ఫర్ ఎన్కే. ఓకే, ఫస్ట్ టు ఫైండ్ 9 3, 9 3 మీన్స్ 9C3. That is 9 factorial by 3 factorial into 9 minus 3, that is 6 factorial equal to 84. Next 9 4, 9 4 means 9 factorial by 4 factorial into 5 factorial. After cancellation we get 126. Similarly 10 4 is 10 factorial by 4 factorial into 10 minus 4, that is 6 factorial. So that equal to 210. Next to verify 9 3 plus 9 4 is 84 plus 126 equal to 210. 210 is equal to 10 C 4. Okay, so this statement is verified. Next one is show that a non-empty set of negative integers has a largest element. Okay, so this is the sum of the result. Show that a non-empty set of negative integer has a largest element. Okay, solution is first s ane oka non-negative integer set teeskundam. Okay, s ane set lo non-negative integers ni teeskundam. Deentlo manaki case 1 case 2 ani two cases vastayi. Ela ante non-negative integer annapudu aa set lo 0 undochu ledha undakapovachu. అలాంటప్పుడు మనం టూ కేసెస్లో మనము ఈ స్టేట్మెంట్ని ప్రూవ్ చేసుకుంటాం. ఫస్ట్ కేస్ వన్ వచ్చేసి జీరో బిలాంగ్స్ టు ఎస్ అనుకుందాం. జీరో బిలాంగ్స్ టు ఎస్ అయినప్పుడు జీరో ఈజ్ లెస్ దాన్ ఎవ్రీ పాజిటివ్ ఇంటీజర్, జీరో ఈజ్ లెస్ దాన్ ఎవ్రీ నాన్ జీరో ఎలిమెంట్ ఇన్ ఎస్. సో జీరో ఈజ్ ది లీస్ట్ ఎలిమెంట్ ఇన్ ఎస్. ఓకే, సో మనం తీసుకునేది ఎస్ నాన్ నెగిటివ్ ఇంటీజర్స్ అని తీసుకుంటున్నాం, దట్ మీన్స్ పాజిటివ్ ఇంటీజర్స్. దాంట్లో ఫర్ ఎగ్జాంపుల్ జీరో బిలాంగ్స్ టు ఎస్ అనుకుందాం. ఆ జీరో, జీరో ఈజ్ లెస్ దెన్ ఎవ్రీ పాజిటివ్ ఇంటీజర్ ఎవ్రీ నాన్ జీరో ఎలిమెంట్ ఇన్ ఎస్. అంటే దట్ మీన్స్ జీరో కంటే తక్కువ ఉండేది ఏది కూడా మనకి ఏ నాన్ జీరో ఎలిమెంట్ తీసుకున్నా కూడా ఎస్లో ఉంటుంది. సో జీరో ఈజ్ ది లీస్ట్ ఎలిమెంట్ ఇన్ ఎస్. ఓకే, ఇప్పుడు జీరో కంటే మనము నెగిటివ్ వాల్యూస్ అనేవి లేవు నాన్ నెగిటివ్ ఇంటీజర్ సెట్ కాబట్టి. మనం తీసుకుంటే పాజిటివ్ ఇంటీజర్సే తీసుకోవాలి. పాజిటివ్ ఇంటీజర్స్ ఎక్కడ నుంచి స్టార్ట్ అవుతాయి, 0 1 2 3 అండ్ సో నుంచి స్టార్ట్ అవుతాయి. సో అలాంటప్పుడు మనకి జీరో అనేది ఆ ఎలిమెంట్స్ అలా అన్నింటిలో కన్నా లెస్ దెన్ అవుతుంది, అండ్ దట్ మీన్స్ లీస్ట్ ఎలిమెంట్ అవుతుంది. ఓకే, కేస్ టూ, ఫర్ ఎగ్జాంపుల్ జీరో డస్ నాట్ బిలాంగ్స్ టు ఎస్ అనుకుందాం. దెన్ ఎస్ కంటైన్స్ ఓన్లీ పాజిటివ్ ఇంటీజర్స్, అంటే జీరో అనేది ఎస్లో లేకపోతే అప్పుడు మనం 1 నుంచి స్టార్ట్ అవుతుంది మన 1 2 3 4 అండ్ సో ఆన్. సో దట్ మీన్స్ ఇవన్నీ కూడా మనకి పాజిటివ్ ఇంటీజర్స్. సో బై యూజింగ్ వెల్ ఆర్డరింగ్ ప్రిన్సిపల్ ఎస్ కంటైన్స్ లీస్ట్ ఎలిమెంట్. సో మనం తీసుకునే సెట్లు అన్నీ ఏమి ఉంటున్నాయి, పాజిటివ్ ఇంటీజర్స్ ఉంటున్నాయి.
అలాంటప్పుడు మనం వెల్ ఆర్డరింగ్ ప్రిన్సిపల్ ని యూస్ చేసుకుంటే అదా ఆ స్టేట్మెంట్ నుంచి ఏం చెప్పొచ్చు, మనం తీసుకుంటే సెట్ ఎస్ లో అన్ని కంటైన్స్ ఏ లీస్ట్ ఎలిమెంట్, వాటిలో కనీసం ఒక లీస్ట్ ఎలిమెంట్ అనేది ఉంటుంది. దస్ ఇన్ బోత్ కేసెస్ ఎస్ కంటైన్ లీస్ట్ నెంబర్, సో దిస్ ఈస్ ద నాట్ లార్జెస్ట్, లీస్ట్ ఎలిమెంట్ చేంజ్ చేసుకోమని. లార్జెస్ట్ ఎలిమెంట్ ఇది లార్జెస్ట్ ఎలిమెంట్ కాదు, ఇది లీస్ట్ ఎలిమెంట్. ఓకే, నెక్స్ట్ ప్రాబ్లమ్ ఈజ్ యూజ్ మ్యాథమెటికల్ ఇండక్షన్ టు ప్రూవ్ ది ఫాలోయింగ్ ఫార్ములా. సో దట్ ఈస్ సిగ్మా జే ఈక్వల్ టు 1 to n, జే ఈక్వల్ టు సిగ్మా, సిగ్మా మీన్స్ సమ్మేషన్, 1 + 2 + 3 + అండ్ సో అప్ టు ఎన్, సో దట్ ఈక్వల్ టు ఎన్ ఇంటూ ఎన్ ప్లస్ 1/2. సో మనం ఈ స్టేట్మెంట్ని ఇప్పుడు ప్రూవ్ చేసుకుందాం. లెట్ పి ఆఫ్ ఎన్ బి ది స్టేట్మెంట్ దట్ సిగ్మా జే ఈక్వల్ టు 1 to n, జే ఈక్వల్ టు ఎన్ ఇంటూ ఎన్ ప్లస్ 1/2. టు వెరిఫై దట్, ఫర్ ఎగ్జాంపుల్ మనము ఈ స్టేట్మెంట్ని పి ఆఫ్ ఎన్ అనుకుందాం, పి ఆఫ్ ఎన్ ఈక్వల్ టు ఎన్ ఇంటూ ఎన్ ప్లస్ 1/2 అనుకుందాం. దీన్ని మనం మ్యాథమెటికల్ ఇండక్షన్ ద్వారా ప్రూవ్ చేద్దాం. మ్యాథమెటికల్ ఇండక్షన్ అంటే ఫస్ట్ 1కి ట్రూ అనుకుందాము, నెక్స్ట్ కేకి ట్రూ అనుకుని కే ప్లస్ 1కి ట్రూ అని ప్రూవ్ చేయడము. ఓకే, సో ఫస్ట్ మనం పి ఆఫ్ ఎన్ ఈక్వల్ టు ఎన్ ఇంటూ ఎన్ ప్లస్ 1/2 అనుకుందాం. మ్యాథమెటికల్ ఇండక్షన్ ద్వారా టు వెరిఫై దట్ పి ఆఫ్ 1 ఈజ్ ట్రూ, అంటే ఈ స్టేట్మెంట్లో ఎన్ ఈక్వల్ టు 1 రాసుకుందాం. అప్పుడు ఎల్ఐసిఎస్లో ఎన్ ప్లస్లో 1 రాస్తే 1 × 1 + 1/2 దట్ ఈక్వల్ టు 1. సో సిగ్మా జే ఈక్వల్ టు 1 to 1, జే ఈక్వల్ టు 1. సో పి ఆఫ్ 1 ఎల్హెచ్ఎస్ వాల్యూ ఈజ్ 1, ఆర్హెచ్ఎస్ వాల్యూ ఈజ్ 1. సో పి ఆఫ్ 1 ఈజ్ ట్రూ. నెక్స్ట్ లెట్ కే ఈజ్ అన్ ఆర్బిటరీ పాజిటివ్ ఇంటీజర్ దెన్ ఇట్ ఈస్ ట్రూ ఫర్ పి ఆఫ్ కే విచ్ ఇంప్లైస్ పి ఆఫ్ కే ప్లస్ 1. అజ్యూమ్ దట్ పి ఆఫ్ కే ఈజ్ ట్రూ. ఫస్ట్ మనం కేకి ట్రూ అనుకుందాం. కేకి ట్రూ అనుకున్నప్పుడు ఈ స్టేట్మెంట్ ఏమవుతుంది, ఎన్ ప్లేస్లో అంతా కే రాసుకుంటాం. దట్ ఈస్ సిగ్మా జే ఈక్వల్ టు 1 to k, జే ఈక్వల్ టు కే ఇంటూ కే ప్లస్ 1/2. ఇది మనము కేకి ట్రూ అనుకుందాం. దీన్ని మనము కే ప్లస్ 1కి ట్రూ అని చెప్పాలి, అంటే షో దట్ పి ఆఫ్ కే ప్లస్ 1, పి ఆఫ్ కే ఈక్వల్ టు పి ఆఫ్ కే ప్లస్ 1, దట్ ఈస్ సిగ్మా జే ఈక్వల్ టు, ఇప్పుడు కేకి అనుకున్నప్పుడు ఏమొచ్చింది, సిగ్మా జే ఈక్వల్ టు 1 to k, జే ఈక్వల్ టు కే ఇంటూ కే ప్లస్ 1/2 వచ్చింది. అదే కే ప్లస్ 1కి అనుకున్నప్పుడు జే ఈక్వల్ టు 1 to k + 1, జే ఈక్వల్ టు కే ఉన్న ప్లేస్లో అంతా కే ప్లస్ 1, కే ప్లస్ 1 ఇంటూ కే ప్లస్ 2/2. ఓకే, సో దిస్ ఈస్ ద స్టేట్మెంట్ ఆఫ్ కే ప్లస్ 1. సిగ్మా జే ఈక్వల్ టు 1 to k + 1, జే ఈక్వల్ టు, దీన్ని ఎలా స్ప్లిట్ చేసుకుందాము అంటే దీనికి మనము ఈ స్టేట్మెంట్ని యూజ్ చేసుకున్నాం. దట్ మీన్స్ జే సపోజ్ ఐ ఈక్వల్ టు 1 to k + 1, ఎక్స్ఐ ఈక్వల్ టు సిగ్మా ఐ ఈక్వల్ టు 1 to k, ఎక్స్ఐ ప్లస్ ఎక్స్ కే ప్లస్ 1. అంటే ఇప్పుడు మనం దీన్ని ఈ విధంగా స్ప్లిట్ చేసుకొని రాసుకోవచ్చు. ఓకే, సో ఈ స్టేట్మెంట్ని యూజ్ చేసుకొని ఇక్కడ సిగ్మా జేను సిగ్మా జే ప్లస్ కే ప్లస్ 1గా మనం సపరేట్ చేసుకున్నాం. అంటే ఈ సమ్మేషన్ కే ప్లస్ 1ని జే ఈక్వల్ టు 1 to k, జే ప్లస్ కే ప్లస్ 1 ఈ విధంగా స్ప్లిట్ చేసుకున్నాం. ఓకే, సో ఆల్రెడీ ఈ ఫస్ట్ టర్మ్ ఈస్ కే ఇంటూ కే ప్లస్ 1/2 ప్లస్ సెకండ్ టర్మ్ ఈస్ కే ప్లస్ 1. ఓకే, సో టేకింగ్ ఎల్సిఎం 2 k + 1 × k + 2. సో ఆల్రెడీ మనము కేకి ట్రూ అని తీసుకున్నాము, కే ప్లస్ 1కి వచ్చేసరికి కే ప్లస్ 1 × k + 2/2. సో పి ఆఫ్ కే ఈజ్ ట్రూ, దెన్ పి ఆఫ్ కే ప్లస్ 1 ఈజ్ ఆల్సో ట్రూ. ఓకే, దస్ బై ఇండక్షన్ పి ఆఫ్ ఎన్ ఈజ్ ట్రూ ఫర్ ఎవ్రీ ఇంటీజర్ ఎన్ గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు 1, దట్ ఈస్ ద ఫార్ములా హోల్డ్స్ ఫర్ ఎవ్రీ పాజిటివ్ ఇంటీజర్. ఓకే, సో ఎప్పుడైనా మ్యాథమెటికల్ ఇండక్షన్ అన్నప్పుడు మనం 1కి ట్రూ అని చెప్పి నెక్స్ట్ కేకి ట్రూ తీసుకొని కే ప్లస్ 1కి ట్రూ అని ప్రూవ్ చేసుకుంటాం. నెక్స్ట్ ప్రాబ్లమ్ ఈజ్ ఫైండ్ ది ఫార్ములా ఫర్ జే ఈక్వల్ టు 1 to n 2 పవర్ j. సో 2 పవర్ j అన్నప్పుడు మనము పై అంటున్నాం, పై మీన్స్ ప్రోడక్ట్స్. సో 2 పవర్ j ప్లస్ ఎంతవరకు రాసుకుంటాము, 1, 2, 3 అండ్ సో ఆన్ n, అంటే 2 పవర్ 1 × 2² × 2³ × 2 పవర్ 4 × 2 పవర్ n, దట్ ఈక్వల్ టు 2 పవర్, దీన్ని ఏం చేస్తాం పవర్లో 1 + 2 + 3 + అండ్ సో ఆన్ ప్లస్ n గా రాసుకున్నాం. ఆల్రెడీ యూ నో దట్ 1 + 2 + 3 + అండ్ సో ఆన్ n ఈక్వల్ టు n × n + 1/2. సో ప్రీవియస్ ప్రాబ్లమ్ మనం ఆల్రెడీ ప్రూవ్ చేసుకున్నాం, దట్ ఈస్
2 power n into n plus 1 by 2. Next one is, what function f of n is defined recursively? Find f of 1 equal to 2 and f of n plus 1 equal to 2 into f of n for n greater than or equal to 1. Okay, so given value is f of 1, that is 2, and f of n plus 1 equal to 2 into f of n. So ikkada manamu first n equal to 1 ku substitute chesthe n equal to 1, n equal to 1 ante 1 plus 1 f of 2, f of 2 equal to 2 into f of 1. Already f of 1 value manaku telusu, known value 2, 2 into 2 ante 2 square. N equal to 2 teeskundam, f of 3, f of 3 ante 2 plus 1, 2 plus 1 ani 2 into f of 2. Already f of 2 2 square ante 2 into 2 square is 2 cube. N equal to 3, n equal to 4 and so on, n equal to n minus 1 varaku substitute chesthe manaku answer vachesi 2 power n minus 1 into 2 power n. సో అప్పుడు మనం ఎఫ్ ఆఫ్ ఎన్ వాల్యూ వచ్చేసి 2 పవర్ ఎన్ మైనస్ 1 ఇంటూ 2. సో 2 ఇంటూ 2 పవర్ ఎన్ మైనస్ 1 దట్ ఈక్వల్ టు 2 పవర్ 1 అండ్ 2 పవర్ మైనస్ 1 ఆఫ్టర్ క్యాన్సిలేషన్ 2 పవర్ ఎన్. సో ఎఫ్ ఆఫ్ ఎన్ వాల్యూ ఈస్ 2 పవర్ ఎన్. నెక్స్ట్ వన్, ఇఫ్ జి ఈస్ డిఫైన్డ్ రికర్సివ్లీ, జి ఆఫ్ 1 ఈక్వల్ టు 2 అండ్ జి ఆఫ్ ఎన్ ఈక్వల్ టు 2 పవర్ జి ఆఫ్ ఎన్ మైనస్ 1 ఫర్ ఎన్ గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు 2, వాట్ ఈస్ జి ఆఫ్ 4? सो प्रॉब्लम लो मन को जी आफ वन वाल्यू इच्छा अंड जी आफ एन इच्छा मनमु जी आफ फोर वाल्यू फाइंड आउट चेयाली. ओके, सो जी आफ फोर, जी आफ फोर रावाले फार्मूला मन एन इक्वल टू फोर सब्स्टिट्यूट चेद्दाम अप्पुडु 2 पवर जी आफ 3 का प्रॉब्लम लो मन को जी आफ वन मात्रमे तेलुसु अंदुके मनम एं चेद्दामंटे इप्पुडु जी आफ 3 अनुकुन्नाम. जी आफ 3 लो एमवुतुंदि 2 पवर जी आफ 2, जी आफ 2 कूडा तेलियदु अंटे मल्ली जी आफ 2 अनुकुन्नाम. जी आफ टू वे टू पवर जी आफ वन दट टू स्क्वेर फोर ई फोर सब्सूटी इक सब्सूटे मन की जी आफ फोर इज 6 5 5 3 6. ओके, सो ई जी आफ वन जी आफ एन गिवेन वाल्यूस जी आफ फोर कौलेंटे मन की जी आफ एन एन ईक्वल टू फोर सब्सूट. ओके, सो नेक्स्ट टॉपिक इज डिविजिबिलिटी. सो ऑलरेडी डिविजिबिलिटी अने मैं लोअर क्लास मैं चलोसार डेफिनेशन अने रिपीट चूँद डिविजिबिलिटी. डिविजिबिलिटी मनमेवन टू इंटीजर्स सपोज ए एंड बी, स्मॉल ए एंड स्मॉल बी आर टू इंटीजर्स. वी से दैट ए डिवाइड्स बी इफ देर इज एन इंटीजर सी सच दैट ए डिवाइड्स बी देर इज सी एन एनी इंटीजर थर्ड इंटीजर सी డివిజిబిలిటీని ఎలా అంటామంటే బి ఈక్వల్ టు ఏసీ ఫామ్లో రాయగలగాలి. ఓకే, బి ఈక్వల్ టు ఏ ఇంటూ సి ఆ ఫామ్లో రాయగలిగితే మనం ఏ డివైడ్స్ బి అంటాము. సో దీన్ని ఎలా రీడ్ చేస్తామంటే ఏ డివైడ్స్ బి, ఏ ఈజ్ ఏ డివైజర్ అండ్ ఫ్యాక్టర్ ఆఫ్ బి. ఓకే, సో ఏ డివైడ్స్ బి కెన్ బి రిటన్ యాజ్ ఏ డివైడ్స్ బి, ఏ డస్ నాట్ డివైడ్స్ బి. ఇట్ కెన్ బి రిటన్ యాస్ ఏ డస్ నాట్ బి, సింబాలిక్ గా ఈ విధంగా రాసుకుంటాం. ఓకే, సో ఇప్పుడు మనకి డివైడ్స్ అనేది ఎలా తెలుస్తుంది అంటే ఒక ఎలిమెంట్, ఒక ఇంటీజర్ని దాన్ని మల్టిపుల్ ఆఫ్గా రాసుకోగలగాలి. అంటే బి ఈక్వల్ టు ఏ ఇంటూ సి ఫామ్లో రాయాలి. ఫర్ ఎగ్జాంపుల్ 13 divides 182 అంటున్నా, అంటే 182 ఈక్వల్ టు సమ్ 13 మల్టిపుల్ ఆఫ్ రాయొచ్చు. నెక్స్ట్ -5 divides 30, 30 equal to -5 into -6. ఓకే, నెక్స్ట్ 6 does not divide 44, 44 ఈక్వల్ టు సమ్ 6 మల్టిపుల్ ఆఫ్ ఎనీథింగ్. వీ డోంట్ రైట్ ఇన్ దిస్ ఫార్మ్ ఆఫ్ బి ఈక్వల్ టు ఏసి. ఓకే, నెక్స్ట్ ఎగ్జాంపుల్ ది డివైజర్స్ ఆఫ్ 6 ఆర్ ±1 ±2 ±3 ±6. సో డివైజర్స్ ఆఫ్ 17 ఏముంటుంది, ±1 అండ్ ±17. సేమ్ ది డివైజర్స్ ఆఫ్ 100 కి డివైజర్స్ ఏమేమి ఉండొచ్చు, ±1 ±2 ±4 ±5 and ±10 ±20 ±25 ±50 ±100. అంటే నువ్వు 25 తీసుకుందాం, 25 ని రాయొచ్చు 25 ఇంటూ 4, -25 ని -25 ఇంటూ -4. సేమ్ అదే విధంగా ప్లస్ ఆర్ మైనస్ 50 ఇంటూ 2,
and minus 50 into minus 2. Okay. Next, some of the properties in divisibility. Statement, if A, B and C are some integers with A divides B and B divides C, then A divides C. ఇక్కడ మనం ఏ డివైడ్స్ బి అండ్ బి డివైడ్స్ తీసుకొని ఏ డివైడ్స్ సి అనేది మనం ప్రూవ్ చేసుకున్నాం. ఓకే, సో ప్రూఫ్ ఈస్ గివెన్ దట్ ఏ డివైడ్స్ బి అండ్ బి డివైడ్స్ సి, దెర్ ఆర్ సమ్ ఇంటీజర్స్ ఈ అండ్ ఎఫ్. ఇప్పుడు ఏ డివైడ్స్ బి అన్నప్పుడు మనము బి ఈక్వల్ టు సమ్ ఏ ఇంటూ మల్టిపుల్ ఆఫ్ రాసుకోవాలి. దానికి ఈ అండ్ ఎఫ్ అనే టూ ఇంటీజర్స్ని యూజ్ చేసుకుంటున్నాం. ఓకే, సో ఏ డివైడ్స్ బి మీన్స్ బి ఈక్వల్ టు ఏ ఇంటూ ఈ, and b divides c means c equal to b into f. దీంట్లో e and f అనే టూ ఇంటీజర్స్ని యూజ్ చేసుకొని డివిజిబిలిటీ డెఫినేషన్ని రాసుకున్నాం. నెక్స్ట్ bf ఈక్వల్ టు b, b మీన్స్ a ఇంటూ e, a ఇంటూ e ఇంటూ f ఈక్వల్ టు బై అసోసియేటివ్లా a ఇంటూ ef, దట్ ఈక్వల్ ఆల్రెడీ ef, e ఈజ్ ఎ ఇంటీజర్ అండ్ f ఈజ్ ఎ ఇంటీజర్, దెన్ then multiple of both integers is also some integer, so that equal to c. Now we have to prove that bf equal to c. Okay, so bf equal to c, then substitute b is ac into ae into f equal to a into ef equal to c. So ikkada ee statement ni use chesukoni a into some integer equal to c antunnam. So ikkada maniki ఏ ఇంటూ సి ఈక్వల్ టు బి అయితే ఏ డివైడ్స్ బి అంటున్నాం. సో ఇదే విధంగా మనకి ఏ ఇంటూ సమ్ ఇంటీజర్ ఈక్వల్ సి అయింది కాబట్టి ఏ డివైడ్స్ సి. సో ఇన్ దిస్ రిజల్ట్ వీ హ్యావ్ టు టేకెన్ ఏ డివైడ్స్ బి అండ్ బి డివైడ్స్ సి, దెన్ షో దట్ ఏ డివైడ్స్ సి. నెక్స్ట్ రిజల్ట్ ఈస్ ఏ బి ఎం అండ్ ఎన్ ఆర్ ఇంటీజర్స్, ఇఫ్ C divides A and C divides B, then C divides MA plus NB. Okay. So given that C divides A and C divides B, so divisibility antunnaru kabatti ikkada malli manamu oka two integers isthunnam E F. C divides A means A equal to C into E, and C divides B means B equal to C into F. Okay, idi divisibility definition dara ikkada manamu ఈ డెఫినేషన్ నోట్ చేసుకుందాం. సో ఎంఏ ప్లస్ ఎన్బి ఈక్వల్ టు, ఇక్కడ మనము ప్రూవ్ చేయాల్సింది సి డివైడ్స్ ఎంఏ ప్లస్ ఎన్బి అనేది మనం ప్రూవ్ చేయాలి. సో వీ హ్యావ్ టు టేకెన్ ఎంఏ ప్లస్ ఎన్బి ఈక్వల్ టు ఎం ఇంటూ ఏ ఈజ్ సిఈ ప్లస్ ఎన్ ఇంటూ బి ఈజ్ సిఎఫ్. ఓకే, సో ఈ టూ టర్మ్స్ సి వాల్యూ ఈజ్ ఎ కామన్ వాల్యూ, దెన్ సి ఇంటూ ఎంఈ ప్లస్ ఎన్ఎఫ్. So m is integer and e is also integer, n is integer and f is also integer, then the summation is also integer. Now we have to prove ma plus nb equal to c into some integer. This means c divides ma plus nb. So next theorem is, this is the very very important theorem, division algorithm theorem. Okay, division algorithm, first statement is if a and b are two integers with b greater than 0 and a not equal to 0, then there exist a unique integers z and small r such that a equal to bq plus r, here 0 less than or equal to r less than b. Okay, idi division algorithm theorem statement. Deenlo manam oka two integers a b ni teeskuntunnam, vitini ఏ ఫామ్లో రాయగలుగుతున్నాము అంటే ఏ ఈక్వల్ టు బీక్యూ ప్లస్ ఆర్. ఇక్కడ జెడ్ అండ్ ఆర్ కూడా టూ ఇంటీజర్స్, ఇవి యూనిక్గా ఉంటాయని చెప్పి మనం లాస్ట్లో ప్రూవ్ చేసుకుంటాం. అండ్ ఆర్ వాల్యూ కూడా ఎలా తీసుకుంటాము, జీరో లెస్ దెన్ ఆర్ ఈక్వల్ టు ఆర్ లెస్ దెన్ బీగా తీసుకుంటున్నాం. ఓకే, సో ఇప్పుడు ఈ థీరంలో మనము టూ ప్రూవ్ చేసుకుంటాం, ఏ ఈక్వల్ టు బీక్యూ ప్లస్ ఆర్ అని ప్రూవ్ చేస్తాము, అండ్ లాస్ట్లో ఈ మనం తీసుకున్న క్యూ అండ్ ఆర్ అనేవి కూడా, క్యూ అండ్ ఆర్, q and r అనేవి కూడా యూనిక్ గా ఉంటాయి అనేది మనం ప్రూవ్ చేసుకుంటాం. ఓకే, సో ప్రూఫ్ ఆఫ్ ది థియరమ్ ఈజ్ ది ఇన్ఫినైట్ సీక్వెన్స్ ఆఫ్ మల్టిపుల్ ఆఫ్ b అండ్ సాన్ ఆర్ మైనస్ 2b. ది ఇన్ఫినైట్ సీక్వెన్స్, ఒక సీక్వెన్స్ తీసుకుంటున్నాం, ఎట్లా
బీకి మల్టిపుల్గా ఉండే ఒక ఇన్ఫినైట్ సీక్వెన్స్ ని, ఏమేమి ఉంటుంది అండ్ సో ఆన్, మైనస్ టూ బి, మైనస్ బి, జీరో బి, టూ బి, త్రీ బి అండ్ సో ఆన్, క్యూ బి, క్యూ ప్లస్ వన్ ఇంటూ బి అండ్ సో ఆన్, ఇన్ఫినైట్ సీక్వెన్స్. ఇన్ఫినైట్ సీక్వెన్స్లో కూడా ఎట్లా మల్టిపుల్ ఆఫ్ బి ఉండేది అట్లాగా ఒక సీక్వెన్స్ని తీసుకుంటున్నాం. దిస్ ఈస్ ద ఇన్ఫినైట్ సీక్వెన్స్. క్లియర్లీ వీ కెన్ సే దట్ ఏ ఈక్వల్ టు క్యూ ఇంటూ బి. అంటే ఇక్కడ మనం ఇవన్నీ ఏమైంది, మల్టిపుల్ ఆఫ్ బి అయింది కాబట్టి దీంట్లో మనం ఏ ఈక్వల్ టు క్యూబి ఆర్ ఈ క్యూబి అండ్ క్యూ ప్లస్ వన్ ఇంటూ బి ఎలా ఉంటుంది, క్యూబి ఈజ్ లెస్ దెన్ ఏ లెస్ దెన్ క్యూ ప్లస్ వన్ ఇంటూ బి. ఓకే, ఈ క్యూబి అండ్ క్యూ ప్లస్ వన్ ఇంటూ బికి మధ్య రిలేషన్ మనకి ఈ విధంగా ఉండేదట్లు తీసుకుంటున్నాం. ఓకే, దట్ ఈస్ ఏ ఈజ్ ఈక్వల్ టు వన్ ఆఫ్ ది మల్టిప్లైయర్స్ బి, దట్ ఈస్ సే దట్ క్యూబి. ఓకే, ఇక్కడ ఏ ఈక్వల్ టు మల్టిపుల్ ఆఫ్ బి, బికి మల్టిపుల్గా ఉండే ఒక క్యూని మనం తీసుకుంటున్నాం. సో ఇట్ లైస్ బిట్వీన్ టూ కాన్సిక్యూటివ్ మల్టిప్లైయర్స్ బి అండ్ బి, దట్ సే దట్ క్యూబి అండ్ క్యూ ప్లస్ వన్ ఇంటూ బి. సో ఏ ఈక్వల్ టు క్యూబి కానీ లేకపోతే ఏ ఈక్వల్ టు క్యూ ప్లస్ వన్ ఇంటూ బిగా కానీ తీసుకుంటున్నాం. సో కంబైనింగ్ టూ స్టేట్మెంట్స్ వీ గెట్ ఆల్రెడీ ఇక్కడ మనం ఏ ఈక్వల్ టు క్యూబి అండ్ ఏ ఈక్వల్ టు క్యూ ప్లస్ వన్ ఇంటూ బి అని తీసుకుంటున్నాం. ఈ టూ స్టేట్మెంట్ని యాడ్ చేసుకుంటే ఏ అనేది ఎలా ఉంటుంది, క్యూబి ఈజ్ లెస్ దెన్ ఆర్ ఈక్వల్ టు ఏ లెస్ దెన్ ఆర్ ఈక్వల్ టు క్యూ ప్లస్ వన్ ఇంటూ బి. ఓకే, సో మల్టిపుల్ విత్ బి దట్ ఈస్ క్యూబి ప్లస్ బి, క్యూబీతో సపరేట్ చేసుకుందాం బోత్ సైడ్స్. అప్పుడు క్యూబి మైనస్ క్యూబి ఈజ్ లెస్ దెన్ ఆర్ ఈక్వల్ టు ఏ మైనస్ క్యూబి లెస్ దెన్ క్యూబి ప్లస్ బి మైనస్ క్యూబి, అంటే క్యూబీతో సపరేట్ చేసుకున్నాం. అప్పుడు ఇక్కడ ఏమవుతుంది, జీరో, జీరో లెస్ దెన్ ఆర్ ఈక్వల్ టు ఏ మైనస్ క్యూబి లెస్ దెన్ బి. సో ఇప్పుడు దీన్ని ఈక్వేషన్ వన్ అనుకుందాం, దీంట్లో ఏ మైనస్ క్యూబి వచ్చేసి మనం స్మాల్ ఆర్ అనుకుందాం. అప్పుడు మనము ఈ ఈక్వేషన్ వన్ రిలేషన్ ఏమవుతుంది, జీరో లెస్ దెన్ ఆర్ ఈక్వల్ టు ఆర్ లెస్ దెన్ బి. ఓకే, సో ఆర్ ఆర్ అంటే ఏమన్నాము, ఏ మైనస్ క్యూబి, ఆర్ ప్లస్ క్యూబి ఈక్వల్ టు ఏ, దేర్ ఫోర్ ఏ ఈక్వల్ టు బి క్యూ ప్లస్ ఆర్. ఇది రివర్స్ రాసుకోండి స్టేట్మెంట్ని, ఏ ఈక్వల్ టు బి క్యూ ప్లస్ ఆర్. సో ఇప్పుడు మనం ఈ డివిజన్ అల్గారిథం థీరంలో ఫస్ట్ ప్రూవ్ చేయాల్సింది ఏ ఈక్వల్ బి క్యూ ప్లస్ ఆర్ అనేది ప్రూవ్ అయింది. దీనికి కానీ మనం ఏం చేసాము, ఒక ఇన్ఫినైట్ సీక్వెన్స్ తీసుకున్నాము, ఆ ఇన్ఫినైట్ సీక్వెన్స్లో బి మల్టిపుల్ ఆఫ్ ఉండేటట్లు తీసుకున్నాము. నెక్స్ట్ ఏ ఈక్వల్ టు క్యూబి ఒకటి, ఏ ఈక్వల్ టు క్యూ ప్లస్ వన్ ఇంటూ బి అయ్యేటట్లుగా టూ స్టేట్మెంట్స్ తీసుకొని ఆ టూ స్టేట్మెంట్స్ని యాడ్ చేసుకొని దీంట్లో బో సైడ్స్ క్యూబీని లెస్ చేసుకుంటే మనకి ఏ ఈక్వల్ బి క్యూ ప్లస్ ఆర్ అనే ఒక స్టేట్మెంట్ వచ్చింది. నెక్స్ట్ ఏం చేస్తామంటే, మనం తీసుకున్న ఈ క్యూ అండ్ ఆర్ అనేవి యూనిక్గా ఉంటుందని మనం ప్రూవ్ చేసుకుంటాం. ఓకే, నౌ వీ హ్యావ్ టు ప్రూవ్ దట్ ది యూనిక్నెస్ ఆఫ్ క్యూ అండ్ ఆర్. లెట్ అస్ అస్యూమ్ దట్ ఏ కెన్ బి ఎక్స్ప్రెస్డ్ ఇన్ ది గివెన్ ఫార్మ్ ఆఫ్ ఇన్ టూ వేస్. సో యూనిక్నెస్ ప్రూవ్ చేయడం కోసం ఏ ఈక్వల్ టు క్యూ వన్ ఇంటూ బి ప్లస్ ఆర్ వన్, ఆల్రెడీ మనం ఏ ఈక్వల్ టు బి క్యూ ప్లస్ ఆర్ అని ప్రూవ్ చేస్తున్నాం. దీంట్లో ఆ స్టేట్మెంట్ని యూజ్ చేసుకొని ఏ ఈక్వల్ టు క్యూ వన్ బి ప్లస్ ఆర్ వన్ అండ్ క్యూ టూ బి ప్లస్ ఆర్ టూ తీసుకుందాం. సో దీంట్లో ఇక్కడ మనకి ఆర్ వన్ ఎలా ఉంటుంది, జీరో లెస్ దెన్ ఆర్ ఈక్వల్ ఆర్ వన్ లెస్ దెన్ బి అండ్ జీరో లెస్ దెన్ ఆర్ ఈక్వల్ ఆర్ టూ లెస్ దెన్ బిగా తీసుకుందాం. హియర్ క్యూ వన్ క్యూ టూ ఆర్ వన్ ఆర్ టూ ఆర్ ఇంటీజర్స్. ఓకే, సో ఇప్పుడు ఈ టూ స్టేట్మెంట్లను తీసుకుందాం. ఫస్ట్ స్టేట్మెంట్ ఏంది, ఏ ఈక్వల్ టు క్యూ వన్ బి ఆర్ వన్, ఏ ఈక్వల్ టు క్యూ టూ బి ప్లస్ ఆర్ టూ. ఇది ఏకి ఈక్వల్ అయింది, ఇది ఏకి ఈక్వల్ అయింది. సో అప్పుడు ఈ టూ ఈక్వల్ అవుతాయిగా, సో ఈ క్యూ వన్ బి ప్లస్ ఆర్ వన్ ఈక్వల్ టు క్యూ టూ బి ప్లస్ ఆర్ టూ, ఆర్ వన్ మైనస్ ఆర్ టూ ఈక్వల్ టు ఏ టూ బి మైనస్ ఏ వన్ బి. సో బి ఇంటూ ఏ టూ మైనస్ ఏ వన్, సారీ క్యూ వన్ మైనస్ క్యూ టూ, ఆర్ వన్ మైనస్ ఆర్ టూ ఈక్వల్ టు బి ఇంటూ క్యూ టూ మైనస్ క్యూ వన్. సో దిస్ ఈజ్ ఆల్సో ఇంటీజర్. సో ఇది ఎలా ఉంది మనకి, ఏ ఈక్వల్ టు బి క్యూ ఫామ్లో ఉంది. ఏ ఈక్వల్ బి క్యూ ఫామ్లో ఉన్నప్పుడు బి డివైడ్స్ ఏ అవుతుంది. సో బి డివైడ్స్ ఇక్కడ ఏ ప్లస్ ఆర్ వన్ మైనస్ ఆర్ టూ. ఓకే, సో దిస్ ఈస్ ఆర్ వన్ అండ్ ఆర్ టూ ఆర్ టూ పాజిటివ్ ఇంటీజర్స్ లెస్ దెన్ బి. ఓకే, ఇక్కడ మనం బి డివైడ్స్ ఆర్ వన్ మైనస్ ఆర్ టూ అంటున్నాం. కానీ ఈ ఇది అంతా మనం చేయడం వల్ల మనకి ఈ స్టేట్మెంట్ వచ్చింది, కానీ యాక్చువల్గా ఈ స్టేట్మెంట్ అనేది మనకి రాంగ్ అవుతుంది. ఎందుకంటే మనం ఫస్ట్ స్టార్టింగ్లో ఆర్ వన్ అండ్ ఆర్ టూ ఆర్ టూ పాజిటివ్ ఇంటీజర్స్ లెస్ దెన్ బీగా తీసుకున్నాం. ఇక్కడ చూడండి,
r1 less than b and r2 less than b ga iskonam less than ayinappudu ikkada divides anedi kaadu okay ee less than ga iskonappudu ikkada manaku divides anedi raagudadu kaani divides vachindi kabatti mana our assumption is wrong assumption em iskonamu ikkada a anedi two ways ga ila iskovachu annamu so a cannot be expressed in two ways so alannappudu manaku em avutundi q1 equal to q2 and r1 equal to r2 therefore q and r are unique q and r are unique such that a equal to bq plus r so ikkada manaki a ni ee vidhanga express cheyachu ani teeskunnam kaani ikkada vachina statement prakaram express cheyalemo annamo cheyalemo annapudu q1 q2 lu em avvali equal avvali so q1 equal to q2 ayindi r1 equal to r2 ayindi ante manam teeskunde integers unique ga untayi a statement ki a equal to bq plus r ane statement ki manam teeskunde integers unique ga untayani prove chestunnamu so ee theorem anedi very very important madi division algorithm theorem anedi deentlo manam rendu prove chestunnam a equal to bq plus r ane okati next vaadi uniqueness anedi prove chestunnam okay so one of the note is a equal to bq plus r the integer q is ఇప్పుడు a ఈక్వల్ టు bq ప్లస్ r లో q ని కోషెంట్ అంటాము r ని రిమైండర్ అంటాం ఓకే దీనికి ఒక ఎగ్జాంపుల్ చూద్దాం 21 21 ని మనము 5 * 4 ప్లస్ 1 రాయొచ్చు అంటేనా 20 ప్లస్ 1 సో ఇది మనకి ఏ ఫామ్ లో ఉంది bq ప్లస్ r అంటే ఇక్కడ మనకి 4 నేమో కోషెంట్ అంటాము 1 నేమో రిమైండర్ అంటాం ఓకే Next example is if a equal to 133 and b equal to 121 so q equal to 6 and r equal to 7 so already manaki ikkada quotient remainder ichesunnaru appudu 133 ni 21 into 6 plus 7 ga raaskunnam next ade vidhanga a equal to minus 50 b equal to 8 and quotient and remainder indi manam ee vidhanga raaskunnam next definition is that x be a real number the greatest integer in x it is denoted by the closed bracket of x is the largest integer less than or equal to x ikkada ee closed bracket of x ni definition ni manam ela raaskuntam ante this is the greatest integer idintlo ela untayandi largest integer less than or equal to x ante manamu ee closed interval lo x means this is the less than or equal to x మనం దీనికి తీసుకుంటే వాల్యూస్ ఏమవుతుందంటే లెస్ దెన్ గాని ఈక్వల్ గాని ఉండాలి దీనికి ఫర్ ఎగ్జాంపుల్ చూద్దాం ఇప్పుడు 2.2 అన్నాం 2.2 అన్నప్పుడు 2.2 కంటే తక్కువ అన్నా ఉండాలి లేకపోతే ఈక్వల్ గా ఉండాలి 2.2 అన్నా లేకపోతే 2 అన్నా ఈక్వల్ అవుతుంది నెక్స్ట్ 3 3 అన్నప్పుడు ఏమవుతుంది 3 కి ఈక్వల్ తీసుకోవచ్చు లేకపోతే 3 కంటే తక్కువ తీసుకోవచ్చు నెక్స్ట్ -1.5 -1.5 అన్నప్పుడు -1.5 కంటే తక్కువ అంటే -2 next a equal to 1028 and b equal to 34 then a equal to bq plus r q equal to r equal to ante dintlo quotient remainder kanukovali quotient kanukovalante a equal em cheppamo bq form lo raayali bq form lo raayalante appudu q equal to em avutundi a divides b annapudu that equal to 30 ante ippudu maniki a icharu b icharu deen nunchi q value r value kanukovali యాక్చువల్ గా అయితే ఏ ఈక్వల్ టు bq ప్లస్ r ఇది ఫార్ములా దీని నుంచి మనకి q రావాలి అంటే ఇక్కడ ఏమవుతుంది a డివైడ్స్ b సేమ్ r ఈక్వల్ టు ఏమవుతుంది a మైనస్ bq దట్ ఈక్వల్ టు 8 నెక్స్ట్ వన్ ఆఫ్ ది థియరమ్ ఇస్ ఇన్ డివిజిబిలిటీ దిస్ ఇస్ వెరీ వెరీ ఈజీ సపోజ్ వి హావ్ టు టేక్ ఎన్ 3 ఎలిమెంట్స్ a b c బిలాంగ్స్ టు z ఫస్ట్ స్టేట్మెంట్ ఇస్ a డివైడ్స్ b
and b not equal to 0, then mod a less than or equal to mod b, and a divides b and b divides c, then a divides c, and the third one is a divides b plus c, a divides b minus c, if a divides b and a divides c. మొత్తం త్రీ స్టేట్మెంట్స్ ప్రూవ్ చేయాలి. సో ఫస్ట్ ఫస్ట్ స్టేట్మెంట్ చూద్దాం. ఏ డివైడ్స్ బి ఇచ్చున్నారు మన, దీంట్లో ఏం ప్రూవ్ చేయాలి మనము, మాడ్ ఏ లెస్ దెన్ ఆర్ ఈక్వల్ టు మాడ్ బి, మాడ్ బి అనేది ప్రూవ్ చేసుకుందాం. ఏ డివైడ్స్ బి అంటే ఏం వస్తాము, బి ఈక్వల్ టు ఏ క్యూ. దిస్ ఈస్ ద డెఫినేషన్ ఆఫ్ డివిజిబిలిటీ, బి ఈక్వల్ టు ఏ క్యూ. సో బి ఈస్ నాట్ ఈక్వల్ టు జీరో అండ్ క్యూ, క్యూ ఏమవుతుంది, క్యూ ఈజ్ ఆల్వేస్ గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు వన్. So mod a into mod q equal to mod a into 1, mod a into mod q, that greater than or equal to mod a. So mod a and mod q, this is also denoted by b. So ee mod a into mod q place lo em rastunna, mod b, mod b greater than or equal to mod a, ante mod a less than or equal to mod b. Deentlo idu prove cheyadam kosam manaki ichindalla a divides b icharu, ante b equal to aq rastunnamo. దీంట్లో మనం ఒక స్టేట్మెంట్ తీసుకున్నాం, ఏంటిది, మాడ్ క్యూ ఈజ్ ఆల్వేస్ గ్రేటర్ దెన్ ఆర్ ఈక్వల్ టు వన్. దీనికి బో సైడ్స్ మాడ్ ఏ మల్టిప్లై చేసుకున్నాము, మాడ్ ఏ మల్టిప్లై చేసుకొని మాడ్ ఏ ఇంటూ మాడ్ క్యూ ప్లస్ మాడ్ బి రాసుకున్నాం. ఓకే, సో దిస్ ఇంప్లైస్ మాడ్ ఏ లెస్ దెన్ ఆర్ ఈక్వల్ టు మాడ్ బి. నెక్స్ట్ సెకండ్ వన్ ఏంది, ఏ లెస్ దెన్ బి అండ్ బి, సారీ ఏ డివైడ్స్ బి అండ్ బి డివైడ్స్ సి అయితే ఏ డివైడ్స్ సి అనేది ప్రూవ్ చేసుకోవాలి. So by definition of divisibility, A divides B means B equal to AQ1. Next, B divides C means C equal to BQ2. ఈ రెండు మనం డివిజిబిలిటీ డెఫినేషన్ ప్రకారం రాసాం. సో దెన్ సబ్స్టిట్యూట్ B ఈక్వల్ టు AQ1. ఇప్పుడు మనకి ఇదేమవుతుంది, C ఈక్వల్ టు AQ1 Q2. అంటే C ఈక్వల్ టు A ఇంటూ, దిస్ ఇస్ ద సమ్ ప్రోడక్ట్ ఆఫ్ ఇంటీజర్స్, దట్ మీన్స్ దిస్ ఈజ్ ఆల్సో ఇంటీజర్. సో సి ఈక్వల్ టు ఏ ఇంటూ ఇంటీజర్ అయినప్పుడు ఏమవుతుంది, ఇది ఏ డివైడ్స్ సి. ఓకే, సో ఏ డివైడ్స్ బి అండ్ బి డివైడ్స్ సి తీసుకుని ఏ డివైడ్స్ సి అనేది ప్రూవ్ చేసుకున్నాం. నెక్స్ట్ లాస్ట్ వన్ ఈజ్ ఏ డివైడ్స్ బి అండ్ ఏ డివైడ్స్ సి. సో ఇది మనకి గివెన్ డేటా, బి ఈక్వల్ ఏ క్యూ వన్, సి ఈక్వల్ టు ఏ క్యూ టూ తీసుకున్నాం. దీంట్లో మనం ఏం ప్రూవ్ చేయాలి, ఏ డివైడ్స్ బి ప్లస్ సి అండ్ ఏ డివైడ్స్ బి మైనస్ సి ప్రూవ్ చేయాలి. సో దీనికి ఫస్ట్ బి ప్లస్ సి తీసుకుందాం. బి ఈజ్ ఏ క్యూ వన్ ప్లస్ ఏ క్యూ టూ ఈక్వల్ టు ఏ ఇంటూ క్యూ వన్ ప్లస్ క్యూ టూ. బి ప్లస్ సి ఈక్వల్ టు ఏ ఇంటూ క్యూ వన్ ప్లస్ క్యూ టూ. సో దిస్ ఈజ్ ఆల్సో ఇంటీజర్. బి ప్లస్ సి ఈక్వల్ టు ఏ ఇంటూ సమ్ ఇంటీజర్. సో ఆ ఫామ్లో ఉంది కాబట్టి దీని నుంచి మనం ఏం చెప్పచ్చు, ఏ డివైడ్స్ బి ప్లస్ సి. సేమ్ అదేవిధంగా బి మైనస్ సి కూడా మనకి ఏ ఫామ్లో రాసుకున్నామో, బి మైనస్ సిని ఏ ఇంటూ సమ్ ఆఫ్ ది ఇంటీజర్. సో ఏ డివైడ్స్ బి మైనస్ సి. అండ్ అనదర్ ఒక స్మాల్ రిజల్ట్ ఈస్ ఏ డివైడ్స్ బి దెన్ షో దట్ ఏ డివైడ్స్ బిఎం. ఓకే, గివెన్ డేటా ఈస్ ఏ డివైడ్స్ బి, దట్ మీన్స్ బి ఈక్వల్ టు ఏ ఇంటూ క్యూ, దెన్ మల్టిపుల్ విత్ ఎం ఆన్ బోత్ సైడ్స్, బిఎం ఈక్వల్ టు ఏ క్యూఎం, ఏ ఇంటూ క్యూఎం. M is also integer, Q is integer, then product is also integer. So which implies BM equal to A into some integer. So ee formula undu kabatti mandini A divides BM ga cheppochu.